압도적 뉴스 콘텐츠 3프로 뉴스룸입니다. 안녕하세요, 이주호 기자입니다. 안녕하십니까, 류종현 기자입니다. 네, 이게 이제 좀 좋아하시는 분들 많나. 이게 삼성전자 네. 크게 반등은 했으니까 좋아할 만한 거리는 아닙니다. 네. 그래도 떨어진 것보다 훨씬 나으니까 그런 기분이 들었다가 2차 전지는 왜? 그러니까요. 이게 이게 오늘 안 그래도 정부에서 이제 또 수습을 하려고 이게 확정된 사안은 아니다라고 이야기를 하면서 좀 수습을 하려는 그런 액션을 취했습니다만 네. 전혀 효과가 없었죠. 오늘 그렇게 무거운 주식들이 대부분 2차 전지 주식들 같은 경우에는 무겁잖아요. 네. 근데 무거운데 그 무거운 주식들이 10몇 %씩 막 폭락을 했기 때문에 삼성전자는 당연히 좋고 오늘 또 장도 그래도 강보합으로 마감을 했으니까 좋긴 했지만 많은 분들이 좀 주변에서 여전히 한숨 쉬는 소리가 그러니까요. 계속 들리고 있습니다, 진짜. 이제 네. 손실이 조금 줄었다 뿐이지 여기서 이야 좋다 이렇게 생각하시는 분들은 많지는 않을 거의 겁니다. 없을걸요, 진짜. 알겠습니다. 그런 분들. 자, 좀 반등을 했다는 건 다행인데 네. 어쨌든 오늘 또 크게 상처받은 게 2차 전지니까 네. 첫 번째 뉴스는 바로 2차 전지 얘기를 좀 해주실 거죠? 네, 바로 2차 전지 말씀드리겠습니다. 어제 이제 간밤에 그 인수위라고 봐야 되겠죠, 이제 도널드 트럼프 정권 인수팀이 IRA를 좀 폐지를 하려고 하고 있다. IRA에서 전기차 보조금 폐지를 조금은 계획을 하고 있다라는 게 로이터의 보도가 나왔습니다. 이거 같은 경우에는 익명의 제보자 이제 2명의 이야기를 인용을 해서 이번엔 보도가 된 거였는데 사실 그런 보도들은 대부분이 이제 확정이 안 된 상태고 네. 확정되는데 사실 시간이 오래 걸립니다. 근데 이제 어쨌든 로이터에 나왔기 때문에 이 부분이 좀 오늘 많이 영향을 미쳤는데 이제 석유 가스 회사인 컨티넨털 리소스의 창립자인 헤럴드햄, 많이들 이제 석유 재벌로 좀 많이 알고 계시죠? 네. 이제 헤럴드햄이랑 더그 버검 노스 다코다 주지사가 이끄는 에너지 정책팀이 IRA 세액 공제 폐지를 논의하고 있다라고 하는 게 이제 지금까지 밝혀졌던 팩트에 대한 내용입니다. 네. 여기에 대해서는 이제 어떤 식의 얼만큼의 어느 돈이 지금 폐지가 될 거다 이런 이야기는 자세히는 없었지만 로이터 이제 보도를 보면은 결국에는 전기차 보조금 폐지가 될 거라고 했고 그 부분에 대해서 테슬라 쪽에서도 이제 찬성을 한다, 지지를 한다라고 하는 의견을 밝혔다라고 했습니다. 이 소식이 나오면서 이제 오전부터 장이 열리기 전부터 사실은 2차 전지에 대해서 좀 많이 우려에 대한 이야기들이 많이 나왔고요. 네. 또 하나는 이제 국내 전기차 업체들에 대한 그런 이제 우려도 좀 많이 나왔었는데 현대차 같은 경우에는 약간 비켜갔습니다만 네. 기아라든지 모비스라든지 또 다른 주식을 보면은 영향을 완전히 비켜간 건 아닌 게 맞는 것 같고요. 현대차는 사실 오늘 좀 인사가 있으면서 좀 이제 다른 요소가 있었기 때문에 사실 소폭 오른 걸로 지금 해석이 되고 있습니다. 네. 그러면 얼만큼 빠졌느냐 한번 좀 표를 좀 띄워 주십시오. 제가 한번 찾아보다가 좀 놀랬습니다. 이게 좀 부분 설명을 드리면은 네네. 일단은 이제 크게 지금 보이는 게 2차 전지 소재 주식들입니다. 네. 소재주 같은 경우는 에코프로머티가 지금 15% 빠졌고요. 그리고 LNF가 11% 빠졌습니다. 네. 그 밑에 보시면 포스코홀딩스, 그 무거운 포스코홀딩스가 10.48% 빠졌고요. 네. 또 그 밑에 보시면 포스코 퓨처엠, 여기도 이제 9.5%가 빠졌고, 네. 에코프로 BM이 7.85, 금양이 7.44, 이제 코스모 신소재, 코스모 화학 이런 데도 많이 빠졌습니다. 네. 이거 이제 소재 쪽이 이렇고요. 그러면은 2차 전지 셀업체들은 어떠냐? 밑에 쪽에 조그만한 거 이쪽에 보시면은 있네. 네. 이제 SK 이노베이션은 퓨어한 건 아니지만 그래도 어쨌든 SK온을 가지고 있기 때문에 6.43% 빠졌고요. SDI가 지금 6.81%, 엔솔이 네. 12% 빠졌습니다. 그동안 다른 그 셀업체들, 그러니까 삼성 SDI랑 SK 이노베이션이 반등하지 못할 때, 네. 그래도 LG 에너지 솔루션은 상당히 앞으로 나아갈 길을 잘 개척하고 있다는 평가와 함께 많이 올랐었잖아요. 실제로 그렇죠. 네. 그 사륙파이 주문들도 많이 들어오고, 네. 그래서 좋았는데 오늘 왜 이렇게 빠진 겁니까? 엔솔 같은 경우에는 많은 분들이 기대를 했던 게 결국에는 이제 테슬라에 들어가는 468 배터리, 네. 그리고 이제 최근에 좀 공급망을 굉장히 늘렸잖아요. 네. 아시겠지만 르노에 LFP 넣기로 했고요, 벤츠에 지금 원통형 넣기로 했고, 또 이제 리비안에도 원통형 4695 배터리를 넣기로 했고요. 이런 식으로 계속해서 지금 이제 확장을 해나가고 있는 상태인데 ESS까지 최근에 또 수주를 하지 않았습니까? 네. 이렇게 되면서 좀 많은 호재를 입겠다라고 생각을 했었는데 이게 결국에는 무엇보다 전기차가 많이 팔려야, 전기차가 많이 팔려야지만
셀 업체든 소지 업체든 돈을 많이 벌 수가 있습니다. 이제 그 조건 중에 하나가 이제 전기차 보조금이었는데 네. 전기차 보조금이 결국에는 이번에 폐지될 가능성이 언급이 되면서 그러면은 전기차 시장 전체가 많이 다운될 거다. 이런 우려감 때문에 지금 많이 빠지게 된 거고요. 네, 특히나 이제 LG 에너지 솔루션 같은 경우에는 지금 테슬라에 대한 반사 이익을 많이 볼 거라고 기대를 했었는데 네. 전기차적인 측면, 전기차 보조금적인 측면에서 그러면 테슬라도 똑같이 못 받게 되면은 결국에는 이게 엔솔에게도 영향을 줄 수밖에 없지 않냐라는 게 오늘 시장의 그런 해석이었습니다. 어떤 식으로 영향을 줄 수가 있다는 걸까요? 되게 1차원적으로는 테슬라가 안 팔리면은 이제 결국에는 LG 엔솔 공급량이 줄어드니까 이제 판매량이 줄면서 매출과 수익이 나빠질 거라는데 네. 제가 조금 더 취재를 해봤습니다. 네. 취재를 해보니까 만약에 보조금이 사라지게 된다. 네. 그러면은 테슬라 입장에서는 결국에는 전기차를 밑짐에서 팔 수는 없으니까 네. 원가를 절감할 수밖에 없을 거고요. 그러면은 CATL 같은 배터리의 공급 그 이제 수급량을 많이 늘릴 수밖에 없습니다. 아, 테슬라가 중국산 배터리를 많이 차용할 수 있다는 그렇죠. 거죠? 네. 이 부분에 대해서는 지금 최근에 트럼프 대통령 쪽에서 이야기가 나오는 부분을 보면은 거래를 조금씩 준비를 하고 있습니다. 중국을 상대로 했을 때 이제 바이든 같은 경우에는 전면 금지를 많이 시켰지만 이제 트럼프 대통령 같은 경우에는 여기에 대해서 거래를 할 건데 전문가들이 지금 바라보는 관점은 한 몇 가지가 있는데 첫 번째는 직접 진출을 유도를 할 거다. 네. 이제 우리나라 기업들이 많이 들어갔던 것처럼 중국 기업들도 중국 배터리 기업들도 이제 미국에 공장을 세우게 되면은 이제 지금까지 중국 배터리 기업들이 받았던 그런 불이익을 많이 해소시켜 줄 거다라고 하는 지금 전망이 나오고 있고요. 또 하나는 이제 GM이나 포드들이 많이 지금 포드가 많이 시도를 했던 거죠. 네. 이제 합작사를 설립을 한다든지 아니면은 기술 라이센스를 이제 로열티를 주고 가져오는 부분에 대해서 지금 많이 검토를 했었는데 이제 바이든 정부에서는 그게 전부 다 지금 안 됐습니다. 네. 그런데 트럼프 같은 경우에는 이런 부분을 지금 많이 그 용인을 해줄 가능성이 높다라고 하는 거고 또 하나는 이제 지금 GM과 CATL이 일본의 TDK라고 하는 지금 하나의 회사를 일본 회사를 중간에 끼고 지금 네. 진출을 준비를 하고 있잖아요. 이런 형식의 지금 합작이 많이 늘어나게 되면은 결국에는 미국 내에서도 중국 배터리 판매가 굉장히 수월해질 수 있다라고 지금 그런 해석이 많이 나옵니다. 테슬라 같은 경우에는 이렇게 만약에 중국 배터리에 대한 문이 열리게 되면 네. LG 배터리처럼 비싼 배터리를 사용할 필요가 거의 없어집니다. 지금 많은 분들이 생각했을 때 LG는 품질이 좋고 멀리 갈 수 있고 빨리 갈 수 있는 배터리인데 중국은 LFP밖에 없는 거 아니냐라고 많이들 생각을 하시는데 CATL 같은 경우에는 LFP가 주력이긴 합니다만 NCM도 하고 있고요. 네. 특히나 이제 기린 배터리라고 하는 굉장히 또 플래그십 배터리가 있습니다. 네. 최근에 이제 샤오미가 그 배터리를 차용을 해서 지금 이제 뭐 뉴르부르크링에서 굉장히 좋은 성적을 거두기도 했고요. 이 배터리 같은 경우에는 이제 뭐 CATL의 주장이긴 합니다. 아직까지 저희 쪽에서 검증이 안 되긴 했지만 기존에 있었던 하이니켈 배터리들보다도 훨씬 더 높은 성능을 낼 수 있다라고 이야기를 합니다. 네. 그러면은 테슬라 입장에서도 결국에는 이제 그 고성능 모델이라든지 롱레인지 모델에 그거를 배터리를 채용을 안 할 그런 이제 뭐 안 할 이유가 없어지는 네. 거죠 사실상. 그러면 이제 LG나 삼성이나 뭐 SK온 같은 이제 국내 배터리 업체들의 그럼 이제 설 입지가 많이 줄어들 수밖에 없지 않겠냐라고 하는 게 사실 지금 전문가들의 좀 많은 예상 중에 하나입니다. 네. 그러다 보니 이제 결국에는 이제 국내 배터리 업체들이 좀 대응을 어떻게 해야 되는지가 중요해지는 건데 우리는 사실 미국에 굉장히 충성을 했습니다. 네. 공장도 많이 지었고요. 지금 합작사도 많이 하고 있고 일부러 미국 업체들이랑 굉장히 지금 파트너십도 많이 하고요. 네. 제가 몇 번 말씀드렸지만 4680 배터리를 테슬라에 공급하는 걸로 당장 돈을 못 벌 겁니다. 못 벌 건데 그럼에도 믿지면서도 불구하고 그렇게 지금 들어가려고 하는 거는 상징성이 크죠. 네. 어쨌든 46파의 배터리를 가장 먼저 이제 제안을 했던 것이 테슬라고 가장 먼저 생산을 한 것도 테슬라입니다. 그렇기 때문에 거기에 이제 우리가 제대로 공급하는 공급사로서 만약에 이름을 올리게 되면 다른 업체들 지금 벤츠 보세요. 바로 들어왔잖아요. 네. 이런 것처럼 그런 이제 상징적인 부분도 있고 나머지 사업적인 부분으로 연결할 수 있는 이제 메리트가 크기 때문에 그랬던 건데 이게 어쩌면 거기에 대한 계획 그리고 이제 반사 이익도 많이 줄어들 수 있을 거다라고 하는 게 지금 전문가들의 의견입니다. 알겠습니다. 그리고 네. 2차 전지는 확실히 이제 트럼프 2기에 들어서게 되면 네. 좀 피해를 볼 가능성이 높아지는 네. 그런 상황인 것 같고요. 반면에 지금 삼성전자는 꽤 많이 회복을 했더라고요. 네, 어제 충격이었잖아요. 네. 어제 이제 4년 5개월 만에 4만 전자로 복귀를 했다라고 하는 그런 안 좋은 이야기가 있었는데 오늘은 또 4년 8개월 만에 가장 높은 상승률을 기록을 했다. 하루 상승률. 네. 네. 그렇습니다. 한번 또 이거 바로 좀 띄워주시면 좋겠는데요. 삼성전자 같은 경우에는 이제 오늘
전일 대비 7.21% 뛴 53,500원에 이제 네. 거래를 마쳤습니다. 이거 같은 경우는 뭐 다 아시겠지만 이게 2020년 3월 24일 10.47% 오른 이후 1일 기준 최대 상승폭이다라고 나와 있거든요. 네. 그런데 3월 24일 이후라고 하는 시점을 자세히 보시면은 이때 바로 이때쯤에 코로나 때문에 국장이 완전히 무너졌을 때 있죠. 네네. 그리고 나서 V자 반등했던 거 기억나시죠? 네. 그때 당시에 오른 이후에 가장 많이 올랐다는 겁니다. 아. 사실상 역사적으로 몇 번째 손에 꼽힐 만큼 많이 오른 날이 오늘이라는 뜻입니다. 네. 그만큼 이제 많은 이제 어제 폭락이 결국에는 삼성의 밸류에이션이 너무 싸졌다. 이제는 사도 된다라고 하면서 많이 몰렸고요. 수급을 한번 보기 위해서 제가 이거 가져온 건데 삼성전자 이제 한번 보시면은 외국인이 7월 30일 이후 11월 13일까지 계속 팔았습니다. 엄청 팔았어요. 네. 엄청 팔다가 오늘 드디어 들어왔습니다. 오늘 이렇게 들어오면서 이제 외국인이 들어오면서 오늘 좀 바뀌었다고 생각들을 많이 해석이 나오고 있는 거고요. SK 하이닉스 같은 경우에는 보시면은 뭐 주가는 나쁘진 않지만 오늘 이제 3거래일 연속 지금 3거래일 연속 외국인들이 팔았습니다. 제가 외국인만 일단 좀 보자고 이걸 가져왔거든요. 네. 다른 것보다 외국인들이 지금 수급 상황이 워낙 지금 크게 미치다 보니까 그런 건데 그 다음을 조금 띄워주시면은 현대차랑 LG에너지솔루션 어땠냐라고 한번 봤습니다. 현대차가 오늘은 올랐지만 최근에 한번 보면 계속 안 좋아요. 이제 10월 23일 날 24만 원을 찍고요. 그때부터 계속 빠지는데 네. 그 빠지게 된 주체가 결국에는 외국인의 매도였습니다. 그리고 LG에너지솔루션 같은 경우에는 이제 오늘도 역시나 많이 빠진 이유도 외국인의 그런 매도세 컸다고 보면 되는데 이걸 왜 가져왔냐 하면은 지금 이제 우리나라가 환율이 지금 굉장히 좀 외국인 입장에서는 저렴해졌고요. 네. 그리고 이제 외국인들이 지금 최근에 많이 빠졌잖아요. 그러다 보니까 이제 외국인이 들어오는 주식은 종목은 결국에는 올라갈 수밖에 없을 거고 외국인 수급을 좀 우리도 많이 지켜봐야 되지 않겠냐. 네. 라고 하는 차원에서 오늘 삼성전자도 뭐 많이 올랐지만 어떻게 보면 수급적인 차원에서도 참조할 만한 게 외국인의 수급일 것 같다라고 싶어서 한번 가져와 봤습니다. 네, 알겠습니다. 아휴, 물론 제가- 네. 뭐요? 삼성전자가 요즘 어쨌든 밸류업이 좀 요즘 많이 중요해졌잖아요. 네. 그래서 이렇게 되면서 삼성전자 주가가 어제 많이 빠져서 그러면은 이제 배당 수익률이 좀 많이 높아지지 않았을까 싶어서 한번 계산을 해봤거든요. 네. 근데 오늘 계산을 하니까 어제는 2.7, 오늘도 이제 2.6. 많이 높진 않죠. 네네. 그러다 보니 왜 아직까지 좀 배당을 많이 안 높이고 있냐라고 하는 이야기도 나오는데 높일 상황이 아니죠. 네, 그러니까요. 반도체 투자를 많이 해야 되는 상황입니다. 네, 알겠습니다. 네. 자, 이렇게 2차 전지가 내리고 반도체 중에 삼성전자, SK 하이닉스 올라가고 이런 움직임들을 설명을 해줬고요. 네. 그 다음으로 이제 오늘 굉장히 아니죠. 트럼프가 이제 당선이 확정된 이후에 굉장히 네. 강력한 움직임을 보였던 건설기계 관련 종목들 있잖아요. 네네. 우크라이나 재건과 관련된 기대감이 상당히 크게 올라가고 있는 것 같습니다. 저도 표 하나를 준비했는데 이번은 그 우리나라 기계업종에 속해 있는 기업들의 순위별, 그러니까 상승률 순위대로 그냥 쭉 갖고 온 겁니다. 그래서 위에 있는 게 뭐 많이 상승률이 높아 보이긴 합니다만 굉장히 좀 시가총액이 작은 종목들이기 때문에 이런 것들은 크게 신경 안 쓰셔도 되고 그 아래에 있는 뭐 현대건설기계라든지 네. 현대인프라코어라든지 두산밥켓이라든지 우리나라의 그 중장비 3대장 있는 거잖아요. 그렇죠. 근데 중장비 3대장 가운데 2대장이 또 물론 그 저기 HD 현대에 들어가 있습니다만은 네. 어쨌든 중장비 3대장의 상승폭이 오늘 상당히 컸습니다. 6.75%, 그 다음에 4.4%, 두산밥켓은 2.3%. 아무래도 두산밥켓의 경우에는 재건과는 그렇게 크게 연관은 없을 가능성도 있어요. 왜냐하면 워낙 미국 내에서 수요가 굉장히 뛰어난, 그렇죠. 많이 판매량이 높은 기업이기 때문에 그럼 결국 이 재건과 관련해서는 현대건설기계라든지 현대인프라코어라든지 이런 쪽에서 기대감이 많이 있는 것 같습니다. 그러면 재건과 관련된 이 기대감이 오늘 왜 갑자기 그렇게 크게 불었는지를 보니까 지난 밤 사이에 우크라이나 젤렌스키 대통령이 다음 주까지 10가지의 복원 계획을 우리가 발표하겠다라는 공식적인 발표를 했습니다. 그것 때문에 물론 이게 종전으로 가는 길은 아닐 수도 있어요. 네. 어쨌든 그러면 이제 종전으로 가는 길은 아닐 수 있어도 결국은 이제 종전을 대비해서 뭔가 복구 계획을 이제 발표한다는 의미로 해석이 됐기 때문에
많은 분들이 재건에 대한 기대감을 가진 것 같습니다. 실제로 젤렌스키 대통령이 어떤 얘기를 했는지 보면은 다음 주에 우리는 10가지 주요 계획을 제시할 것이라면서 우크라이나의 지속 가능성을 위한 기본적이고 교리적인 문서를 작성할 거다라고 얘기를 했습니다. 네. 분명히 어떤 내용이 포함될지는 사실 지켜봐야 됩니다. 하지만 전쟁이 종료된 이후에 재건을 어떻게 할 것인지가 안 들어갈 리가 없다라는 기대감. 그렇죠. 반드시 그건 들어가겠지라는 기대감이 좀 작용을 하고 있는 것 같고요. 근데 이 10가지 계획이라고 하지만 이게 처음 있는 일은 아닙니다. 왜냐하면 지난 10월에도 우크라이나 젤렌스키 대통령이 5가지 승리 계획을 제안하기도 했었어요. 네. 여기에서 승리 계획이라는 건 뭐냐면 내년 종전을 목표로 전쟁을 끝내기 위해서는 이 5가지 조건 들어줘 이겁니다. 네. 우리가 내년에 전쟁을 끝낼 테니까 이거 전쟁 끝나려면 당신들 우리 우방국들 이 5가지 조건은 들어주셔야 됩니다라고 하는 건데요. 네. 거기에 들어간 조건들이 뭐냐면 나토에 가입해달라. 나토 가입을 초대해달라. 네. 라고 하는 조건이라든지 서방의 무기를 무제한 지원해주고 자체 방위 산업을 강화하는 등 우크라이나의 방위력을 강화해달라. 그리고 우크라이나에 포괄적 전략적 비핵 무기를 배치해달라. 이런 내용들이 좀 들어가 있거든요. 네. 그러니까 이런 조건들을 들어주시면 우리는 내년에 종전할 수 있습니다. 라고 하는 이야기를 지난 10월에 했었거든요. 네. 하지만 지금 딱 들어보시는 것처럼 현실 가능성은 상당히 좀 희박하죠. 그렇죠. 왜냐하면 나토 가입 그렇게 쉽게 될 수 있는 것 아니니까요. 네. 그리고 이 장거리 무기를 그러니까 우크라이나의 서방에 장거리 무기를 배치한다는 거는 직접적으로 러시아를 겨냥한다는 거기 때문에 그렇죠. 이 서방 국가들이 우리가 러시아와 그렇게 직접적으로 대적한다는 거는 굉장히 또 위험한 상황이거든요. 그러니까 그렇습니다. 그렇기 때문에 쉽지 않았는데 다만 이런 내용들 가운데 거래주의자인 트럼프에게는 먹힐 만한 내용이 있다는 평가도 좀 있었습니다. 어떤 뭐였었냐면 제가 5가지 조건 가운데 3가지 조건만 말씀드리고 나머지 2가지 조건을 말씀을 안 드렸는데 네. 어젯밤에 그 2가지 조건에 대해서 우크라이나 대통령실 수석 보좌관이 이탈리아 매체랑 인터뷰를 했거든요. 네. 거기에서 이탈리아 매체가 트럼프가 취임하면 이 승리 계획이 어떻게 작용할 것 같습니까? 라고 질문을 했더니 우리의 이 계획 가운데 일부는 트럼프 당선인의 관심을 끌 수 있을 것 같아요. 라고 응답을 했다는 겁니다. 그럼 여기서 관심을 끌 수 있는 그 2가지 내용이 뭐냐면 그 5가지 조건 가운데 제가 말씀 안 드린 2가지 가운데 하나가 우크라이나의 리튬, 가스, 티타늄 등 전략 자원을 공동으로 사용할 수 있게 하겠다. 그러니까 딜을 치는 거죠. 네. 우리를 도와주면 우크라이나의 티타늄, 리튬 이런 희귀 광물 많이 있으니까 이거 같이 쓸 수 있게 해줄게요. 라고 하는 것과 2번째는 지금 유럽 지역에 주둔 중인 미군을 우크라이나 군이 일부 대체해 줄게요. 물론 이게 현실 가능성이 있는지 그리고 유럽이라든지 미국의 서방국에서 이걸 좋게 받아들일지 여부는 모르겠습니다만 네. 어쨌든 트럼프는 거래주의자로 우리가 알려져 있고 네. 그럼 무엇인가를 제시해야 트럼프를 비롯한 우방국들로부터 받을 수가 있을 것 같으니 네. 우크라이나에서도 그러면 우리가 딜을 칠 만한 제안을 한 거죠. 그런 걸 보면은 뭔가 준비가 되는 것 같다라고 하는 느낌이 좀 들고 있습니다. 또 한 가지 뉴스가 하루 전에 나왔었는데 유럽 연합에서도 우크라이나 재건을 하기 위한 투자를 본격화한다는 이야기가 나왔습니다. 유럽 연합이 지금 공식적인 발표를 한 건데요. 우크라이나 복구와 재건에 투자할 기업을 모집을 시작했다라는 발표를 지난 13일에 했습니다. 이거를 이제 유럽 연합이 지금 그 해당 유럽 연합 내에 있는 기업들에게 요청을 했고요. 요청에 네. 따라서 만약에 유럽 현지에 있는 기업들이 3월 1일까지 그러면 제가 참여하겠습니다라고 제안서를 제출할 수 있고요. 네. 거기에서 제안서를 검토한 다음에 적절하다고 판단되는 기업들에게는 약 500억 유로, 우리나라 돈으로 74조 원에 달하는 우크라이나 자금 투자 프로젝트랑 이제 연결이 되는 그런 식으로 진행이 될 예정입니다.
그러다 보니까 물론 전쟁은 끝나야 끝나는 거지만 확실히 전쟁 이후, 전쟁 종식 이후에 재건에 대한 준비는 좀 들어가고 있다라고 네. 하는 거를 첫 번째로 말씀드리고, 두 번째는 제가 사실 이 뉴스를 준비한 가장 큰 이유는 뭐냐면 앞서 말씀드렸던 것처럼 우크라이나도 지금 뭔가 딜을 치기 위해서 조건들을 하나씩 카드를 준비하고 있잖아요. 네. 이렇게 준비가 되어야 될 것 같다. 그렇죠. 라는 이야기를 좀 드립니다. 우리 정부도 좀 준비를 해야 됩니다, 사실. 네, 지금 이렇게 모든 국가들이 지금 대트럼프를 지금 대응하기 위해서, 네. 트럼프 대통령을 대응하기 위해서 여러 전략들을 짜고 있는 상황인데 좀 잘 안 보입니다. 물론 뭐 하고 있겠죠. 하고 네. 있겠지만 저희가 지금 피부에 느껴지지 않다 보니까 보도도 잘 안 나오고 있고요. 이런데 제발 좀 좋은 성과를 거둘 수 있도록 했으면 좋겠습니다. 오늘 배터리도 뭐 거의 일환이라고 좀 볼 수 있지 않을까 그러니까요. 싶어요. 네. 네. 다음 뉴스는 계속 지금 뭐 댓글창에서도 말씀을 몇 분이 하셨는데 현대차 인사 오늘 말씀드리겠습니다. 네. 현대차 인사가 오늘 이제 사장단 인사가 있었습니다. 보통 연말에 이제 임원 인사 있잖아요. 네. 임원 인사랑 별도로 사장단 대표이사 인사가 있는데 여기 지금 보통 이게 떨어뜨려서 해요. 붙여서 잘 안 하거든요. 네. 근데 이번에는 이제 임원 인사는 보통 크리스마스 앞두고 전후로 하고 네. 그런데 이제 그 사장단 인사를 지금 한 달가량 앞서서 오늘 미리 말을 했습니다. 승진한 사람들 보면은 장재훈 사장이 네. 부회장으로 올라갔고요. 특징 중에 하나가. 네. 그리고 이제 북미 사업을 총괄하고 있던 호세 무뇨스 이제 사장이 네. 대표이사로 올라갔다라는 게 오늘 가장 큰 대표적인 이야기였습니다. 좀 자세히 설명을 드리면은 장재훈 부회장 같은 경우에는 이제 정의선 회장 체제가 된 이후 첫 번째 부회장입니다. 네. 지금 2021년도 때 윤여철 부회장이 나가고 난 뒤로부터는 현대차 그룹 내부에서는 부회장이 없었습니다. 그렇기 때문에 이제 정의선 혼자서 많은 결정을 해야 돼서 굉장히 힘들어 할 거다라고 했지만 네. 잘 해왔고요. 그런데 이제 장지훈 사장 같은 경우에는 기존에는 현대차 대표이사직을 맡으면서 최근에 성과가 좋았고요. 네. 거기에 대한 좀 성과를 인정을 받으면서 결국에는 대표이사까지 올라갔습니다. 많은 분들이 대표이사직에 누가 오를 거냐를 두고 되게 좀 함한평에 올랐던 분들이 많이 있습니다. 네. 그 중에서 이제 재경 쪽과 그리고 사업 쪽에서 있었는데 재경 쪽에서 대표이사를 잡게 되면은 네. 보통 회사가 어렵다라는 의미를 합니다. 그렇죠. 네, 이제 좀 뭐 비용 절감을 한다라든지 뭐 희망퇴직을 한다든지 이런 부분이 좀 나올 가능성이 높은데 사업을 하던 사람이 결국에는 올라갔다라는 거는 현대차도 계속해서 사업을 확장할 계획이다라는 걸 좀 의미를 하고 있고요. 그렇죠. 그리고 또 하나는 이제 오늘 대표적인 이제 인물 3명을 사진을 좀 띄워주시면 좋겠습니다. 중간이 장재훈 부회장, 그리고 이제 왼쪽에 있는 분이 성킴 사장입니다. 네, 성킴 아시죠? 이제 미국의 네. 정치 쪽에 계셨던 분이죠. 전 주한 미국 대사였던 분이시기도 하고요. 이분이 이번에 이제 원래는 고문으로 있다가 네. 싱크탱크 쪽에 고문으로 있다가 이번에 현대차의 사장으로 이제 합류를 했습니다. 그리고 의도가 있는 거죠. 의도가 있죠. 네. 그리고 지금 저기 있는 그 외국인 분 있죠. 이분 같은 경우에는 2019년도 때 이제 현대차에 합류를 한 호세 무뇨스 사장인데 이분은 또 판매, 네. 세일즈 또 약간 통입니다. 그러다 보니까 이제 이분이 오고 나서부터 현대차가 사실상 미국에서 굉장히 실적이 진짜 좋아졌어요. 그래요? 네. 제가 이 3명을 왜 이렇게 올려놨느냐 하면은 이 3명이 그 현대차의 대트럼프를 대표하는 그 3명입니다. 그러니까 쉽게 말하면 이제 트럼프 2기가 시작이 되면은 네. 미국을 상대로 해야 될 것이 굉장히 많습니다. 거기에 대해서 이제 뭐 정책적인 부분도 마련을 해야 됐고요. 판매적인 세일적인 부분도 마련을 해야 되고 여러 가지가 있는데 근데 거기에 대한 일단은 수장은 장재훈 부회장이 이제 일단은 맡게 되고요. 네. 장재훈 부회장은 완성차 담당 부회장으로 됐습니다. 완성차 담당 부회장이 되면서 차에 대한 대부분을 이제는 맡게 된다고 보시면 되고 네. 호세 무뇨스 같은 경우에는 이제는 대표이사입니다. 네. 우리가 흔히 말하는 CEO죠. 네. CEO가 됐기 때문에 보통 CEO는 국내 사람들이 썼거든요. 네. 현대차 그룹의 첫 번째 외국인 CEO입니다. 더군다나 이제 그 중요한 자리를 미국 사업을 총괄하던 사람을 시켰다라는 거는 네. 북미 시장에 대해서 조금 더 힘을 많이 실어주겠다라고 하는 거고요. 네. 그리고 이제 저 성킴 같은 경우에는 많이들 아시겠지만 뭐 성김이라고 합니다 지금. 네. 이제 김 사장이라고 말씀을 드릴게요. 김 사장님은 김 사장님. 네. 지금까지 계속 이제 뭐 정책 동향이라든지 이런 거에 대한 싱크탱크의 고문으로만 있었다가 네. 이제 올해 CES 때 제가 봤습니다. 정의선 회장이랑 같이 앉아서 여러 가지 이야기를 많이 하더라고요. 네. 뭐 그때만 하더라도 이제는 뭔가 좀 대우를 해준다거나 이런 생각이었는데 어쨌든 싱크탱크에서 이제는 현대차의
실제적으로 이제 그 전략을 짜는, 이제 정책 전략을 짜는 이제 최고 지위에 올라가게 된 건데, 이분이 왜 왔냐면은 이분은 트럼프 정권이랑 많이 좀 연결이 돼 있습니다. 네. 트럼프 1기 때 필리핀 대사를 했었고요. 또 2018년 북미 정상회담 때는 사전 준비 단계에서 이제 미국 측 수석 대표를 맡기도 했습니다. 네. 그렇기 때문에 뭐 트럼프 정부와도 굉장히 좀 여러 가지 일을 했던 만큼 아무래도 대관 업무를 할 때 좀 많이 요직에서 올라갈 수 있지 않겠냐라고 하는 이야기도 있고요. 지금 현대차에 이제 GPO라고 하는 글로벌 대관 조직이 있습니다. 네. 이 조직의 역할이 굉장히 커질 겁니다. 지금까지는 이제 앞서서 좀 이렇게 합류를 했었던 김일범 부사장이 이제 이분 같은 경우에도 뭐 외교 쪽 출신이시고, 그리고 네. 이제 또 뭐 대통령과 북미 정상회담을 할 때 통역을 맡았던 분이기도 합니다. 이분이 이제 윤석열 윤석열 정부 인수위 때도 여러 가지 역할을 했던 분인데, 이분이 지금 이제 합류를 해서 대외 업무를 하고 있고요. 또 하나는 우정엽 전무 같은 경우에도 전 외교부 외교전략기획관이었습니다. 지금 이렇게 김일범, 우정엽 이런 사람들이 지금 그 대관 업무를 이끌고 있던 곳에 이제 결국에는 컨트롤 타워로서 이제 성킴 사장이 이번에 왔다고 보시면 됩니다. 결국에 이렇게 현대차가 이렇게까지 지금 많이 미국을 신경 쓸 수밖에 없는 거는 현대차의 최대 수출국이고요. 네. 해외에 지금 매출이 가장 많이 나오는 곳이고, 그리고 이제 국내 업무랑 국내 시장까지 다 포함을 해서 가장 큰 시장입니다. 네. 한국 시장에서 150만 대 정도 판다면은 미국 시장에서는 165만 대 정도 팔고 있습니다. 더 큰 시장이기 때문에 여기서 제가 제가 어제였나요? 네. 어제 아침에 나와서 시간이었죠. 인덱스 시간에 네. 좀 현대차가 어려워질 수 있다라고 하는 그런 이제 좀 분석들을 했더니 안 좋은 이야기 많았었는데, 네. 그런 일이 좀 발생하지 않도록 하기 위해서 이번에 성킴 사장이 왔고, 그리고 이제 호세 무뇨스, 그리고 뭐 장재현 사장도 사실은 미국 쪽 사람이라고 볼 수 있어요. 네. 왜냐하면 장재현 사장도 GM 출신입니다. 아, 그래요? 네, 그렇기 때문에 미국 관련돼서 잘 압니다. 쉽게 말하면 미국의 그런 이제 약간의 뭐 손이라도 조금 탄 사람들, 네. 이런 분들이 이번에 좀 많이 승진했다고 보시면 되고, 그래도 성과적으로 봤을 때 잘하는 사람들은 또 승진을 시켜줘야 되지 않겠습니까? 네. 그분들 사진도 좀 하나 띄워주십시오. 결국에는 이제 이게 저희가 얼굴을 뵈면 네. 좀 알 수 있는 분들일까요? 네, 제가 한 분 말씀드리겠습니다. 제일 위에 왼쪽 위부터 말씀드릴게요. 이분 같은 경우에는 이규보 현대글로비스 대표입니다. 뭐 네. 저희 쪽에서 몇 번 나왔던 분이신데 부사장에서 사장으로 올라갔고요. 네. 그 다음이 이제 백철승 현대트랜시스 부사장이고요. 그리고 그 다음이 이제 최준영 이제 기아 사장입니다. 네. 그리고 그 밑에 또 보시면 안경 끼신 분이 오준동 현대캐피코 부사장, 그리고 이제 주우정 현대엔지니어링 사장, 네. 이제 이한우 현대건설 부사장입니다. 이걸 좀 보면은 이분들 같은 경우에는 뭐 물론 지금까지 성과가 좋았던 것도 있는데, 현대 엔지니어링과 현대 건설을 조금 볼 필요가 있는 게, 엔지니어링 이제 사장으로 간 주우정 사장 같은 경우에는 기아의 재경을 담당하시던 분입니다. 네. 그만큼 이제 현대 엔지니어링이 요즘 많이 힘든 상황이라는 걸 좀 반증을 하는 거고요. 이한우 부사장 같은 경우에는 이제 30년 동안 네. 아파트 업무, 주택 관련 업무를 많이 했던 분인데, 네. 그러면 이 부분 같은 경우에도 지금 최근에 주택 시장이 올라갈지 떨어질지를 굉장히 좀 기로에 서 있는 상황이거든요. 그런 부분에 대해서 사업에 대한 좀 책임을 조금 높이기 위해서 그렇게 이제 이한우 부사장이 이번에 대표이사로 올라갔다고 보시면 될 것 같습니다. 와, 이번 인사를 통해서 미국 시장이 얼마나 좀 준비를 하고 있는지, 그러니까 네. 준비를 하려고 인사까지 이렇게 했는지를 네. 좀 알 수 있네요. 맞습니다. 지금 여기에 저희가 안 나와 있는 분들 중에서도 사실 트럼프 정부를 관련해서 네. 대관 업무를 준비하는 쪽이 굉장히 많습니다. 그렇죠. 네, 제가 듣기로도 미국 내에서도 현지 채용을 굉장히 많이 하려고 하고 있고, 어제 또 조금 취재를 해보니까 현대차가 로비 비용을 내년에 굉장히 많이 쓰려고 하고 있다고 합니다. 네. 그 로비 비용이 얼마큼 나올지는 나중에 또 한 번 더 보여드릴 수 있을 것 같은데, 그만큼 지금 현대차가 위기에 몰릴 수도 있는 상황이기 때문에 뭐 당연히 사업은 당연히 잘합니다. 그렇죠. 네. 거기에 대한 부가적으로 지금 대관 업무는 미국 내에서도 엄청 중요하기 때문에 그 부분을 많이 강화를 하고 있다라고 보시면 될 것 같습니다. 네, 알겠습니다. 일단 그 사장단 인사만으로도 네. 미국을 위해. 네. 알겠습니다. 네. 자, 미국. 네. 그 다음 뉴스 한번 전해드리도록 하죠. 오늘 기획재정부의 그린북이 발표가 됐습니다. 최근 경제동의 10월호가 발표가 됐는데, 여기서 가장 눈에 띄는 부분은 지난 한 6개월 동안 여기에서 내수가 회복된다는 표현이 있었는데, 그 내수 회복된다는 표현이
삭제가 됐습니다. 그래서 이게 좀 우리나라의 그 내수에 대해서 부정적으로 국가의 시각도 좀 바뀐 게 아닐까라는 네. 우려감이 들었는데 일단 이번에 어떻게 평가했는지 보면은 완만한 경기 회복세가 이어지고 있다라고 얘기를 했습니다. 그 전까지는 이 표현이 경기 회복 흐름이라고 되어 있었어요. 네. 근데 이게 완만한 경기 회복세라고 된 거는 다소 그 회복세가 좀 누그러질 것 같다라는 뉘앙스를 분명히 담고 있는 거죠. 그도 그럴 것이 최근에 나왔던 여러분들 그 3분기 GDP라든지 이런 걸 보면 상당히 좋지 못합니다. 그러다 보니까 확실히 이제 회복에 대해서 자신감이 좀 떨어진 것을 볼 수가 있고요. 네. 그럼에도 불구하고 내수 회복이라는 단어가 삭제된 게 갑자기 뭐 경기가 안 좋아졌다고 봐야 되냐? 사실 그건 아니라고 정부에서도 얘기를 하고 있습니다. 네. 이게 그 김기범 과장이 명시적으로 내수 회복 조짐이라는 말이 안 들었지만 그 흐름 자체가 바뀐 건 아니고 네. 다만 대내외 불확실성이 커지면서 내수도 영향을 받을 부분이 있을 것 같아서 내수 회복이라는 단어를 뺐다라고 얘기를 했는데 여기서 말하는 대부분의 대내외 불확실성은 아무래도 트럼프의 취임이겠죠. 그렇죠. 그러다 보니까 이것이 어떤 영향을 펼칠지 모르면서 내수도 영향을 받을 수 있어서 내수 회복이라는 말을 뺐다라고 얘기를 하고 있습니다. 어쨌든 여러모로 보면은 이제 결국 내수 회복이라는 단어가 빠진 거는 네. 어쨌든 기존에 봤던 경기 전망보다는 지금 보고 있는 경기 전망은 기존보다 낮아진 건 분명합니다. 네. 그 부분에 이제 뉘앙스의 차이가 있다는 점은 확실히 이번 그린북에서도 나타났습니다. 그 부분 보니까 저희가 이제 며칠 전에 보도하면서 네. 저희 둘이서 이야기했잖아요. 내수가 뭐였었죠? 정말 좋나? 네. 부동산 빼면 괜찮은 건가? 그쵸. 내년 KDI 전망 때도 내년 정말로 내수를 좋게 보는 거 네, 맞나? 그쵸. 네. 그런 이야기들을 좀 했었는데 이게 결국에는 우리가 지금 느끼기에 내수가 안 좋잖아요, 사실은. 특히나 이제 실물 경제가 안 돌아가고 있는데 내수 회복했다라고 하는 이야기를 계속 넣는 것도 정부 입장에서는 굉장히 좀 부담스러웠을 것 같다는 생각이 듭니다. 네. 그리고 이제 그 아직까지는 뭐 IMF라든지 세계은행이라든지 이런 쪽에서는 우리나라에 대한 그 경제 성장률 전망치를 낮추지 않고 있지만 네. 이건 발표하는 시점에 시차가 존재하기 그렇죠. 때문이지 아마 네. 조만간 그 수치들은 좀 낮은 상태로 발표가 다시 될 것 같습니다. 네, 그렇습니다. 다음 소식은 부동산 관련 소식 하나 전달드리겠습니다. 부동산이 뭐 이제 계속 올라가는 것 같은데 네. 10월 달에 전국 집값 상승폭이 5개월 만에 최저치를 기록을 했다라고 합니다. 이제 한국부동산원에서 매월 이제 발표하는 전국 주택 가격 동향인데 10월 달 걸 한번 좀 띄워 주십시오. 보면서 말씀드리면은 이제 전국 주택 가격이 0.07% 상승을 하면서 전월 0.17% 상승률보다 0.1%포인트 굉장히 많이 좀 상승폭이 축소된 상황입니다. 전국 주택가격 같은 경우에는 지난해 11월부터 이제 5월 달까지 하락을 하다가 7개월 만에 6월부터 상승세로 전환을 했고요. 아시겠지만 6월 달에 왜 올랐죠? 이때 당시에 이제 그 2단계 DSR, DSR 2단계 2단계가 지연되면서 그렇죠. 네. 발동하면서 이제 발동할 거라고 생각을 하고 많이 갔다가 지연됐잖아요. 네. 그러면서 이제 8월 달까지 상승폭이 최고치를 찍었습니다. 그러다 이제 9월 달에 조금 줄어들었다가 이번 달에도 많이 줄게 된 거라고 보시면 될 것 같습니다. 이제 부동산원에 따르면은 서울은 일부 선호 지역에서 선호 단지에서 국지적으로 지금 상승세가 나타나고 있지만 그 외 단지는 대출 규제 등에 따른 관망세 확대 및 매물 적체로 지난달 대비 상승폭이 축소됐다라고 이렇게 이야기를 했습니다. 제가 취재를 이 부분도 좀 많이 하고 있는데 제가 주로 많은 보는 곳이 어떠냐면은 네. 이제 그 어디죠? 맨날 말씀드리는 둔촌주공 지역. 네. 둔촌주공을 이렇게 중심으로 해서 강동구와 송파 그리고 이제 그 옆에 있는 하남까지 좀 많이 보고 있고 네. 위례까지 끼고 있고요. 또 하나 많이 보는 곳이 마포입니다. 마포 지역 같은 경우에는 이제 우리가 마용성이라고 하는 이제 강남 3구 다음 쪽으로 이제 많이 좀 사람들이 가고 싶어하는 지역인데 네. 그 중에서도 특히나 이제 마포 지역에 이제 마포는 보십시오. 여의도 그리고 이제 광화문이라고 하는 2대 그 오피스 단지를 연결하는 곳입니다. 그러다 보니까 직주 근접. 그렇죠. 네, 굉장히 30대부터 50대까지 다양한 쉽게 네. 말하면 경제력으로 경제 생활을 굉장히 활발하게 하는 분들이 많이 사는 곳인데 거기에 대장 아파트가 마레프예요. 마포 레미안 푸르지오라고 하는 아파트인데 그 아파트가 최근에 매물이 많이 적체되고 있고 네. 그리고 그 호가죠. 호가가 한 3달 사이에 2억 정도 내렸다고 합니다. 제가 말씀드리는 거는 전용 84 기준입니다. 네. 그런 걸로 봤을 때는 이제 어느 정도 상승세가 많이 끝난 것도 끝난다기보다는 상승세가 이제 많이 좀
낮아지고 있다는 거 맞는 것 같고 강남 3구를 제외를 했을 때 강남 3구 중에서도 이제 강남 2구를 제외를 하면은 네. 실질적으로는 이제 조금은 빠지고 있는 상황으로 돌아가고 있는 것 같은 그런 분위기가 많이 만들어지고 있습니다. 네, 강남 2구는 그냥 딴 세상 같습니다. 네, 그들만의 세상. 아까 네, 부동산 원에서도 일부 선호 단지, 일부 선호 지역이라고 했으니까 그것은 뭐 계속 이제 그들만의 리그가 되는 것 같고요. 네. 우리가 갈 수 있는 곳들은 조금씩 이제 빠지는 쪽으로 변화가 있지 않나 이게 싶습니다. 통계도 좀 분리해서 봐야 될 것 같아요. 이제는 네, 앞으로는 그쵸. 분명히 맞아요. 좀 이것도 나중에는 좀 변하지 않을까라는 생각이 들고요. 네. 자, 마지막으로 저는 한 가지만 좀 간략하게 또 전해드리도록 하겠습니다. TSMC가 원래 다음 달 초 정도에 그 미국 공장 짓고 있는 거 있잖아요. 오, 맞아요. 1공장하고 2공장 짓고 있는데 1공장은 거의 다 지어서 네. 이거 이제 그 지은 것에 대한 완공식을 다음 달에 하려고 했는데 완공식을 취소한다고 통보했습니다. 네? 우리 행사 안 할 거야. 왜요? 이거 왜요? 제가 해석하는 걸 한번 들어보세요. 네네. 일단은 어떤 식이었었냐면 일단 그 이게 올 1월에도 공장 건설이 상당히 좀 지연이 됐었어요. 네. 거기에서 했던 얘기가 그 당시에 많이 나왔던 게 숙련공들을 좀 이렇게 근로자가 없어서 이게 네. 계속 지연됩니다라고 했는데 사실 그것보다는 보조금을 왜 이렇게 안 주냐. 그것 때문에 좀 공장이 지연된 게 아니냐라는 그 전문가들의 평가가 많이 있었거든요. 네. 근데 어제 지난 11월 7일에 무슨 일이 있었냐면 TSMC가 미국 반도체 보조금을 확정했다는 블룸버그의 보도가 있었습니다. 그러니까 TSMC가 이 바이든 행정부와 함께 미국 상무부와 수십억 달러의 보조금을 받기로 한 걸 구속력 있는 계약 협상을 마쳤다는 보도가 있었어요. 그러니까 받기로 한 거죠. 네. 그래놓고 완공은 트럼프가 취임한 이후에 하는 것 아니냐. 지금 이미 12월에 완공식을 하기로 했던 거를 네. 안 하기로 했으니까 네. 그러면 1월이면 취임 이후잖아요. 그렇죠. 취임 이후에 하기로 하는 것 아닌가라는 추정이 나오고 있는데 아. 그러면 약간 무슨 모양새냐면 모양새가 이상한 게 네. 보조금은 바이든한테 받고 네. 완공은 트럼프 때 하고 세레모니는 트럼프랑 하고. 트럼프랑 세레모니는 하고 뭔가 네. 이게 이것도 트럼프 이기를 위한 준비처럼 보이지 않습니까? 그런 것 같네요. 그러니까 뭔가 개별 기업들이 굉장히 여러 가지 그 트럼프 이기를 네. 준비하기 위한 준비 작업을 열심히 하고 있는 것처럼 보이는 그런 형태로 보여서 네. 이게 왜 이렇게 해석을 하냐면 그들은 얘기를 안 하거든요. 그렇죠. 왜 완공을 취소했는지 그들은 밝히지 않았기 때문에 우리가 추정할 수밖에 없는데 네. 근데 모양새를 보아하니 일단 받을 건 바이든은 다 받고 네. 세레모니는 트럼프랑 하고 네. 뭔가 이게 트럼프 행정부를 하기 위한 뭔가 준비 작업으로 보이기 때문에 그 얘기를 좀 굉장히 똑똑한 것 같아요. 네. 돈은 여기서 받고 축하는 이긴 사람이랑 따로 또 하고. 그러니까요. 네. 만약에 그게 오. 맞다면 사실 우리도 이런 것들을 많이 해야 된다는 거죠. 그러니까 뭐 네. 정부 차원이 됐건 기업 차원이 됐건 무언가 이제 이기 행정부를 네. 준비하기 위해서 이런 되게 디테일한 것들이 굉장히 많이 준비가 되어야 될 것 같다라는 생각으로 말씀을 제 드렸습니다. 머릿속에 한 기업이 있습니다. 지금. 어디입니까? 그 기업도 최근에 공장을 다 지었어요. 네. 세레모니는 다음 정부랑 하려고 지금 준비를 하고 있더라고요. 그러니까 그런 거 해야 네. 됩니다. 네. 해야죠. 인사를 어쩐지 잘했더라 오늘. 알겠습니다. 자, 그러면 오늘 이야기는 여기까지 하도록 하겠습니다. 여러분들 주말 잘 보내시고요. 저희는 다음 주에 오겠습니다. 고맙습니다. 감사합니다. 삶의 격을 높이는 9가지 지혜를 함께 나눕니다. 위즈덤 칼리지 시즌 2 영상 아래 링크를 클릭하시면 자세한 내용을 확인하실 수 있습니다.